안녕하세요. 오늘은 토마호크 불닭볶음면 먹어보겠습니다. 아우, 매운 냄새. 맛있겠다. 맛있어. 와사비 올려서. 와, 이 토마호크랑 불닭볶음면 진짜 잘 어울린다.
안쪽은 좀 너무 익어서 질기네요. 혹시 들리세요? 누집개가 이렇게 쉼 없이 짖고 있지? 무슨 일 있나? 이쪽에 붙은 거는 비계여서 안 먹겠습니다. 너무 다 비계여서. 와, 씨, 정말 맵다. 토마호크랑 불닭볶음면 조합 진짜 좋습니다. 매운 걸 잡아주고 또 느끼한 거 매운 걸로 잡아주고. 잘 먹었습니다.